บ่ลาง จักมาต๋ายก๋างป่าไม้ด้วยปืนหน้าไม้กูยิงตวง ดูกราต้านปู่เฒ่า กูหากเจื้อเล่ากำมึง ผิว่ามึงหากเป๋นคนใจ๊แก่พระแก้วแก่นไท้สรีสนใจ๋ ก็หากเป๋นตี้ฮักเปิงใจ๋กูบ่น้อย เอาละ ว่าจะมาเอาพญอซอยเวสสันดรเมือสู่ในพระนครหลวงดังเก่า กำมึงหากเล่าจักมี พระฤๅษีเจ้าฟ้าเป๋นตี้ฮักแก่ไพร่ฟ้าเจ้าสี่ปี๋ หื้อจ๋ำเริญดีแก่ประชาราษฎร์ บุญเจ้าอาจหลั่งไหล หลานเกษมกาสายต๋ามพระบาท บัดนี้ต๊าวหากกาก้าจากเวชชัยยนต์ไปสู่ไพรสณป่ากว้าง ต้านก็ก่อสร้างกระตำเปียรนะ สร้างสมภารทำเวียนกิ๋นบวช สร้างพระหนวดเป๋นฤๅษี อยู่เป๋นจีในกิรีป่าไม้ตี้จิ่มไกลเขาวงกตทรง เปตเป๋นดาบสต๋นวิเศษ อันกูจักจี้แจ้งเจตหนตางเข้าสู่ในห้องกูปัณณศาลา คืออินตาธิราชไท้หากเนรมิตไว้แต่หนหลัง ต้านจักเข้าไปหาต้านเต้าฤๅษีก็มี โดยประก๋านดังกล่าวมานี้แลนา เอาละ ศรัทธาญาติโยม อาตมาก็ได้เตสน์จบไปละ อาตมาจะนิทธิตังก็ต่อเมื่ออาตมาเล่าจบแล้ว ใจ๋ความของชูชกในต๋อนนี้ก็เล่ามาเถิงตี้ว่า ปู่พราหมณ์ไปเสีย หมาไล่ขบมันไปเสียข้าวเสียของเสียหยังแหลวหมด ปู่พราหมณ์ก็เลยมาไห้ เมื่อไห้แล้วก็เลยถามว่า เอ้ยเนาะ ด้วยกำตี้ว่ามันกั๋วลู่ ไห้ไห้หุยหุยเนาะ บอกว่าใผปอฮู้ตี้อยู่พญาเวสสันดร ต๋นมีชัยชนะเนี่ย พระเวสสันดรนี่ ถ้าว่า โอ้ น้ำใจ๋พระเวสสันดรนี่ใผตึงบ่เต้าบ่เปียง ถ้าใผฮู้ยังตี้อยู่พญาเวสสันดรผู้มีชัยชนะ ผู้นั้นย่อมจะได้แป๊ชัยชนะ จะมีชัยชนะสงครามมากนัก ด้วยอานุภาพของพญาเวสสันดร ว่าอี้ เออ ลอ มันจ้างว่านะ ผู้ใดยังฮู้ตี้อยู่พญาเวสสันตรฤๅษี ต๋นมีใจ๋ดีเผื่อแผ่เป๋นตี้เปิงแก่ยาจกตังหลาย เป๋นตี้เปิงแก่ยาจกผู้ขอ เป๋นดั่งธรณีอันใหญ่อันอาจ๋ารย์สังขยาไว้ว่าได้ 240,000 โยชน์ เป๋นตี้โผดสัตว์ตังหลาย นี่ ต้อง มันยกยอกุณของพญาเวสสันดรนี่นะ ยกยอกุณของพญาเวสสันตรฤๅษี บอกว่า กุณของพระเวสสันตรฤๅษีเนี่ย เหมือนกับธรณี เหมือนกับแผ่นดินเนี่ย หนาสังขยาว่าได้ 240,000 โยชน์ เป๋นตี้โผดสัตว์ตังหลาย ดู มันยอกุณเปิ้นนะ แหม มันเนี่ย มันจ้างว่านะแต๊ เออ แถมประก๋านนึ่ง ใผตี้ฮู้ตี้อยู่พญาเวสสันตรฤๅษีผู้มีใจ๋ดีเผื่อแผ่ เป๋นตี้เข้าไปหาแก่ยาจกตังหลาย อันน้ำใจ๋แห่งพญาเวสสันตรฤๅษีต๋นนั้น อันนี้เป๋นจะจักแม่น้ำตังห้านะ เนี่ย เปิ้นฮ้องว่าจักแม่น้ำตังห้า น้ำใจ๋แห่งพญาเวสสันตรฤๅษีเนี่ย เป๋นดั่งแม่น้ำสมุทรสาคร อันเป๋นตี้ไหลไปฮอมแก่แม่น้ำน้อยตังหลายได้ห้าสาย เนี่ย เปิ้นฮ้องว่าจักแม่น้ำตังห้า เวลาจะอู้แต่ละเตื้อเนี่ย บ่อู้เตื้อเนี่ย จักแม่น้ำตังห้า น้ำใจ๋ของต้านนี่นะ นี่เนาะ โอ้ เลิศนะ เนี่ย เหมือนปู่พราหมณ์มันยอกุณของพระเวสสันตรฤๅษีเนี่ย มันก็บอกว่า น้ำใจ๋พญาเวสสันตรฤๅษีเนี่ย เป๋นดั่งแม่น้ำสมุทรสาคร อันเป๋นตี้ไหลไปฮอมกั๋นแห่งแม่น้ำน้อยตังหลายได้ห้าสาย คือกงกา ยมุนา อจิรวดี สารภู มหิสังขตา นี่มันจ้างว่านะแต่ เออ เน็ตนะ คือกงกานองแรงรีบ ยมุนาถีบเต๋มฟอง อจิรวดีนองกุงฝั่ง สารภูพรั่งตัดฟอง มหินองย่านกว้างไหลแต่ต๊างอโนมา แม้นว่าคนตังหลายจะเก็บกิ๋น จะกอบกิ๋นสองมือก็ต๋าม จะเอาหม้อไหตะไหลปาก เอาน้ำบวย เอาจอก เอาเกี้ยว เอาขันถ้วยขันตี๋มาตักเต้าใดก็จ้างเต๊อะ ย่อมจะบ่มีวางได้บกบาง ย่อมจะบ่แห้ง ก็ย่อมเต๋มกู้เมื่อ นี่ อันนี้ก็ควรดีเจื้อ เป๋นดั่งน้ำใจ๋ของพญาเวสสันตรฤๅษีนั่นแหละ น้ำใจ๋ของพระเวสสันตรฤๅษีก็เหมือนกับแม่น้ำตังหลาย คือแม่น้ำตังห้าสายเนี่ย บ่ว่าจะเป๋นกงกา ยมุนา อจิรวดี สารภู มหิ น้ำใจ๋เปิ้นเนี่ย โธ่ เป๋นอย่างเอี้ย แม้นใผจะมาขออะหยังก็จ้าง เปิ้นตึงหื้อ หื้อ หื้อ พี่คนนี้มีแต่ให้ อีหล่อ หื้อไปติ๊กๆ แล้วก็ข้าวของก็บ่มีวางได้บกบาง ข้าวของบ่มีวางตี้จะเสื่อม จะลดน้อยถอยลง ข้าวของนั้นเต๋มกู้เมื่อ เป๋นดั่งน้ำใจ๋พระเวสสันตรฤๅษีนั้นนะ แม้ยาจกจะมาขอเต้าใด แต่ก็ข้าวของก็ยังเต๋มกู้เมื่อ หื้อตาน หื้อตานตึงวัน ตึงวัน นี่ อะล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 ะ เนาะ แป๋งกิ๋นก้า ปู่พราหมณ์ แป๋งกิ๋นก้าเนาะ เออ แล้วแถมประก๋านนึ่งเนี่ย น้ำใจ๋แห่งพญาเวสสันดรต๋นนั้นนะ เปิ้นอุปมาเปรียบไว้เหมือนต้นไม้โพธิ์สะไหลร่มกว้าง เป๋นตี้ เดี๋ยวก่อนเน่อ เป๋นดั่งต้นไม้โพธิ์สะไหลร่มกว้าง ใบบ่ห่างดกหนา เปรียบจะอำปาไม้บ่ม่วง มีฮ่มกว้างงามใส นิโครธาใบจื้นจ้อย ใบบ่น้อยดกหนา จายาไม้ลังหลวงร่มกว้าง เป๋นตี้ย้างจุ่มเย็นใจ๋ เหมือนดั่งพระจอมใจ๋แก่นไท้ของเฮาเนี่ย เป๋นตี้เข้าไปหาแห่งยาจกคนขอตังหลาย อันฮ้อนกระหาย คือพวกยาจกคนขอตี้บ่มีกิ๋น ฮ้อนกระหายด้วยข้าวของสิ่งของอันใดก็ต๋าม ก็ย่อมเข้าไปหาพระเวสสันตรฤๅษี พระเวสสันตรฤๅษีมีแต่หื้ออย่างเดียว น้ำใจ๋ของเปิ้นอย่างมาเลิศแต๊เลิศว่า เลิศกว่าจาวสีปี เลิศกว่าคนตังโลก เอลู มันยกยอเปิ้นนะ มันยกยอกูลเปิ้นนะ คนตังโลกนี้จะหาน้ำใจ๋ไหนตี้จะมาเหมือนพระเวสสันตรฤๅษีบ่มี แม้แต่ตั๋วกูเอง หลงป่าไม้เปื้อใค่หาพญาเวสสันตรฤๅษี ผู้ใดมีใจ๋ดีบอกยังหนตางจะเข้าไปสู่อาสรมศาลาแห่งพญาเวสสันตรราช ผู้นั้นจะได้บุญบ่ใจ้น้อย ได้บุญเถิง 500 เต้าแสนตี เอา ดู มันจ้างว่านะ เออ ยกยอกูลพระเวสสันดร ยามนั้นพรานเจตบุตร ได้ยินเสียงหมามันเห่าเนาะ หมาเห่า มันหมาตึง 32 ตั๋วก็นะ ศรัทธาญาติโยม หมามาเห่ามันโว่งว่างโว่งว่าง เจตบุตรได้ยินเสียงหมามันเห่าก็แหงนขึ้นไปผ่อบนต้นไม้ หันปู่พราหมณ์ไห้ไหวๆ เอ ปู่พราหมณ์นี่มันจะมีฮูปฮ่างถ้าจะบ่งาม ถ้าต๋ามในธรรมนี่นะ พรานเจตบุตรยังสงสัยอยู่ว่า มันเป๋นอะหยังกั๋นเนี่ย นี่มันตั๋วอะไรเนาะ นี่มันตั๋วอะไร คนนะโอ๊ย นี่เนาะ โอ้ ได้ยินอยู่ ได้ยินก่ะ นี่ คนนะ คนนะ บ่ใจ้แมว ได้ยินอยู่แต๊ เออ ได้ยินก่ะ จะว่าผีต๋ามอย ก็มาเป๋นอย่างเก่า จะว่าวอกเฒ่าก็บ่มีหาง เออ จะว่ากวางฟาน ก็มาขึ้นต้นไม้ได้ อันนี้เจตบุตรว่านะ ลืมหื้อศรัทธาญาติโยมกำเนาะ จักว่าผีต๋ามอยก็มาเป๋นอย่างเก่า จักว่าวอกเฒ่าก็บ่มีหาง จักว่ากวางฟานก็มาขึ้นต้นไม้ได้ จักว่าไก่เถื่อนก็บ่มีขน จะว่าคนก็ดูบ่ใจ้คน บ่เหมือนฮูปบ่เหมือนฮ่าง จะว่าวอกก้างก็มาฮ้องไห้วายๆ เป๋นจาใดมันมาไห้อย่างนี้ โอ้ เจตบุตรนี่ก็ไปว่าหื้อเปิ้นจ๋นว่า แต่ เออ พรานเจตบุตรก็เลยก๋ำหน้าไม้เข้าไป ก็เลยบอกว่าพราหมณ์ผู้นี้มันเป๋นจาใดมาหลงป่าไม้ มันหยังมาไห้วายๆ นี่ มันมาไห้หยังก๋างป่าไม้นี่ มันไห้เปื้ออะหยัง มาไห้หาพญาเวสสันดร แสดงว่าจะต้องมาขอชายา ก็คือมาขอนางมัทรี หรือว่าจะมาขอเจ้าจารีน้องกัณหา ลูกของพระเวสสันตรสี มันมาอย่างอี้แสดงว่าจุดประสงค์บ่ดี จะมาขอตานเปิ้น เจตบุตรก็เลยก๋ำหน้าไม้เข้าไป หยุดเน่อ บ่าเดี่ยวนี้นะ บ่าหยุดบ่าเดี่ยวนี้ บ่าหยุดจะหันฮ้ายอี้ลอ บ่าเดี่ยวนี้นะ ตั๋วเก่าจะอยู่บ่ได้แล้ว อย่างใดอย่างใด ตึงบ่ป๊นมือ กูจะยิงบ่าเดี่ยวนี้แหละ นี่ล่ะ กูจะยิงบ่าเดี่ยวเนี่ย ต๋ายเสียเถิดมึง อัตตะ เอาล่ะ ศรัทธาญาติโยม เพราะว่าเจตบุตรนี่เกิดมาเนี่ย เป๋นพรานเนื้อ เกิดมาสืบเจื๊อสืบสายจากป้อจากปู่ สืบสายจากป้ออุ๊ยแม่หม่อน มาจ๋นเถิงสืบมาเถิงพรานเจตบุตร เกิดมาในตระกูลพรานป่า หันอันใดบ่จับกั๋น ยิงอย่างเดียว เอาละ ปู่พราหมณ์ ปู่พราหมณ์ก็สั่นโหย่งๆ ละ เอาอย่างใด หมาตังลุ่มก็หมาไล่ งุ่งๆ ง่างๆ ผ่อตังบนก็ โอ้ พรานเจตบุตรก็จะยิง จะเยียะจาใดกั๋นนี่ หือ ยามนั้นพรานเจตบุตรก็เลยบอกว่า ปู่พราหมณ์ อันว่าพญาแห่งเฮาตังหลายเนี่ย หมู่สูหากหื้อฉิบหายด้วยอุบายอันโลภล้น ขอบ่ฮู้จักปอ ขอติ๊กๆ เกินประมาณ ขอแต๊ขอว่า บึดก็ขอนั่น บึดก็ขอนี่ จ๋นว่าจาวกลิงกราชเมืองสูเนี่ย มาขอตานจ๊างเผือก จาวเมืองก็เลยปั๋นหาเหตุก่อ กึ๊ดว่าพญาเวสสันตรสีจะมาล้มหล่อปุรี จะมาล้มหล่อเมือง เลยขับหนีออกจากเมืองศรีวิราช เข้าไปสู่เขาวงกต ต้านอุตส่าห์เอาชายาและลูกฮักตังกู้หนีเข้าไปสู่ป่าไม้ บ่าเดี่ยวนี้ต้านมาแถมแล้ว เออ มาแถมแล้ว เจื๊อจ้าดเก่าขอตานบ่าเฮ้ย สูเขานี่ ได้ฮับตานแต่บ้านแล้วก็เดียวว่าจะปอ ยังมาขอแถม เออ ทีนี้ก็โนสะเวิร์นเวอร์ นี่ลอ เจตบุตรว่านะ โนสะเวิร์นเวอร์ จะไปหวังว่าจะได้อย่างเก่าแหมเน่อ บ่าเดี่ยวนี้นะ จะเข้าไปหาต้านฤๅษี บ่าเดี่ยวได้ เฮาบ่มีตาง เฮาเป๋น รปภ. เฮาเป๋นยามฮักษาประตู๋ป่าไม้นี่ ใผเข้านอกออกในจะต้องผ่านเฮา ต้านนี่หาพญาปัญญาบ่ได้ มาถามหาพญาเวสสันตรสี บ่าเดี่ยวนี้เจตนาบ่ดีแล้ว ปืนนี่นะ จะบอกหื้อ ตาด้วยยาปิ๊ดก่อเน่อ อาบยาปิ๊ด ลูกปืนอาบยาปิ๊ด กูจะยิงใส่ต๊องมึงต๋าย กูจะฆ่าหื้อมึงวอมวายต๋ายมรณาต จีวิตขาดหัวตก เสร็จแล้วกูจะปาดเอาหัวอก กูจะจกเอาหัวใจ๋ ต๋ามึงกูจะเอาปู๋จาเตปาอารักษ์ต๋นมีจื้อว่าปณสกุณา เออ เทพตี้ฮักษาป่าหิมพานต์น่ะเนาะ จื้อว่าปณสกุณา เออ เอาล่ะ ยามนั้น พราหมณ์ชูชกได้ยินเสียงพรานเจตบุตรด่า กล่าวกำขู่ กั๋วแหละ ศรัทธาญาติโยม พราหมณ์ชูชกนี่ฮู้สึกว่ากั๋ว เอา จะเยียะอย่างใดเนี่ย บ่าเดี่ยวนี้ สั่นโย่งโย่งก๋างป่าไม้หั้น อยู่บนต้นไม้หั้น สั่นโย่งโย่งโย่ง กั๋วเป๋นอย่างแม่ไก่อันมันไข่บ่จ๋ำฮาง ไก่บางตั๋วนี่ไข่บ่จ๋ำฮางนะ เออ ไข่ฮางนี้แหมเตื้องไปไข่ตี้อื่นแถมน่ะ เจ้ามันจังสุดขนาด ไม้ค้อนฟาดสันหลัง เสียงมาดังแอ๊กๆ ผัดบั้งแตกไปมา กำว่าผัดบั้งแตกนี่ก็คือว่ามันผัดหมุน ผัดตะเวินน่ะนะ มันโดนค้อนน่ะ อย่างไก่โดนค้อนน่ะ เออ ศรัทธาญาติโยม ไก่โดนค้อนมันปั่นขี้ปั่นขวัญน่ะ ว่าซื่อๆ มันก็เลยเยียะใดปู่พราหมณ์ ด้วยสมองสั่งงานโล พราหมณ์ชูชกนี่นะ สมองมันก็สั่งงานไป เลยจุพรานเจตบุตรว่า เดี๋ยวก่อนพรานเจตบุตร ถ้ายิงวันนี้จะเสียใจ๋ไปตลอดจาติ ต้านฮู้ก่อว่าเฮาเป๋นใผ เฮาเป๋นราชทูตแห่งเมืองเชตุดร จะมาทูลเจิญพญาเวสสันตรนางมัททีเจ้าจารีน้องกัณหา ด้วยกำบัญชาของพระเจ้าสญชัย พระเจ้าสญชัยใจ๊เฮาซึ่งเป๋นราชทูต มาทูลเจิญพระเวสสันตรสี เสด็จนิวัตสู่พระนคร บ่าเดี่ยวนี้ว่าจะใด จะยิงกา ยิงก็ยิงแหละ นี่ มันได้ท่าแล้วลูก ศรัทธาญาติโยม มันได้ท่าแล้วเหรอ บ่าเดี่ยวนี้จะยิงก็ยิงเลย ถ้ายิงวันนี้ เฮาต๋ายแล้ว เกิดว่าพระเจ้าสญชัยเปิ้นฮู้มะลูน เออ ตั๋วแห่งแกนั่นแหละ จะเป๋นผู้บ่รอด จะถูกตัดหัวเจ็ดชั่วโคตร เอลู อะลอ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  มันได้ท่าแต๊ ใจ๋ขึ้นแต๊ มันได้ท่านะ คนเล่าก็อิดไปตวยเนาะ ยามนั้นพรานเจตบุตรถามว่า เอ้า แล้วมีอะหยัง มีอะหยังเป๋นหลักฐานว่าต้านเป๋นราชทูต มันก็เซาะไปเซาะมา มันเหลือบอกเกือบอกเดียว ศรัทธาญาติโยม นอกนั้นหมาขบของมันหมด ก็เหลือบอกเกือนะ กระบอกไม้เนี่ย ศรัทธาญาติโยม บอกไม้เปื้อเอาไว้ใส่เกือ เอาไปกิ๋นก๋างต้าก๋างตาง มันเหลือบอกเกือบอกเดียว ก็เลยเอาบอกเกือเนี่ย ส่ายไปส่ายมา เขย่าไปเขย่ามา เศร้าเซี่ยว เศร้าเซี่ยว เจตบุตรซึ่งเกิดเป๋นในตระกูลพรานป่า บ่ฮู้หนังสือหรอก เจตบุตรบ่ได้เฮียนหนังสือ ใหญ่มาก็เข้าป่าเข้าดง บ่เกยฮู้หนังสือ บ่เกยฮู้เรื่องราชทูต บ่เกยฮู้เรื่องอะหยัง ก็นึกสำคัญผิดว่ากระบอกเกือเนี่ยคือพระราชสาร เนี่ยหันก่อ เออ อันเนี้ยราชสารตี้สำคัญ มันก็อ่านไปว่าพระเจ้าสญชัยบอกว่า ขอหื้อราชทูต เอ้ยล่ะ มันแต่งอ่านนะ ก็จริงมันก็บ่ฮู้หนังสือเหมือนกั๋นนะ ปู่พราหมณ์ชูชกอะ แต่มันก็อาศัยสมองสั่งงานน่ะ ฟังนะ เอ้ยล่ะ เอากระบอกเกือส่ายไปส่ายมาแล้ว นี่ตั๋วหนังสือมันออกนี่ ราชทูตแห่งเมืองศรีวิราช ชื่อว่าชูชก เอ้ยล่ะ มันจ้างว่านะเนาะ บัดนี้พระเจ้าสญชัยแห่งเมืองศรีวิราช ใจ๊ราชทูตจื้อว่าชูชกเนี่ย ไปทูลเจิญพระเวสสันดรนางมัททีเจ้าจารีน้องกัณหา เสด็จนิวัตสู่พระนคร ไปเป๋นเจ้าพญา ไปเป๋นเจ้าเหนือหัวแห่งปวงไพร่ฟ้าจาวสีปี นี่ลอ มันแต่งอ่านไปลงท้าย ก๋าพระราชทูตมันว่าของมันไปอะ ว่าไปต่อยๆ หอยๆ นะ ว่าไป ว่า ลงท้าย ลงจื้อพระเจ้าสญชัย สรีสญชัย เจตบุตรสะดุ้ง ศรัทธาญาติโยม สำคัญว่าอันนะคือพระราชสาร โอ้ เจตบุตรนั่งลงกราบ กราบลงดิน กราบปู่พราหมณ์นะ กราบพราหมณ์ชูชกเนี่ย กราบ โอ้โห สั่นหย่งๆ โลก ข้าแต่ท่านราชทูต นี่ลอ อันหยัง นี่ลอ อันอะหยังว่ามา อันข้ามีต๋าหามีแววไม่ ขอท่านราชทูตอภัยหื้อต๋นตั๋วข้าน้อย ข้าน้อยสมควรต๋าย นี่ลอ หุบปาก นี่ลอ ตะ มันได้ท่าแล้ว ดูต่างขู่ลอกำนี้นะ ยังบ่เจิญราชทูตลงจากต้นไม้เหรอ ใค่คอปูดก้า อีโน่ เจตบุตรก็เลยไปเอาผ้าขาวมา เอาผ้าตองผ้าขาวมาปูไว้เป๋นบ่ฮู้สักกี่จานปู้น ขอเจิญท่านราชทูตลงมาจากต้นไม้ได้แล้วขอรับ นี่ อะลาลา มันได้ท่าได้ทางเนาะ สุมาเต๊อะ บ่ว่าก็ย่ามน้อยห้าเฮ้ย เออเนาะ บ่ได้ เยียะหยัง ท่านราชทูต เอาหมาไปมัดก่อน เออ หมาสูไปคุยครัวข้าบ่าเดี่ยวนี้ มันบ่ยอมไปตางใด เอาไปมัดก่อน เอาไปมัดกู้ตั๋ว กู้ตั๋ว ว่าอั้น เจตบุตรก็เลยเอาหมาไปมัด เอาหมาตั๋วตี้นึ่งมัดติดเก๊ากาสะลอง มัดหมาตั๋วตี้สองติดเก๊าบ่าขาม มัดหมาตั๋วตี้สามติดเก๊าไม้จี้ มัดหมาตั๋วตี้สี่ติดต้นบ่าข่า มัดหมาตั๋วตี้ห้าติดต้นบ่าต๋ากบ มัดหมาตั๋วตี้หกติดเก๊าผักเผ็ด มัดหมาตั๋วตี้เจ็ดติดเครือบ่าแปบ มัดหมาตั๋วตี้แปดติดเก๊าบ่าเม่า มัดหมาตั๋วตี้เก้าติดเก๊าผักจิก มัดหมาจ๋นเสี้ยงอะ เออ เมื่อมัดหมาเสี้ยงแล้ว ขอเจิญราชทูตลงมา ราชทูตบ่ได้กิ๋นข้าวเตื้อ เพราะว่าหมาสูไปคุยบ่มีอะ ข้าวราชทูตบ่เหลือหยังสักอย่าง เจตบุตร โอ้ โอ้ กำเดียวกั๋นเน่อ ท่านราชทูต เจตบุตรฟั่งไปเอาข้าวบ้านมันมาน่ะ ฟั่งไปเอาข้าวบ้านมา เอาข้าวเอาของกิ๋นบ้านมา เจิญราชทูตลงมา ราชทูตลงมา แล้วกล่าวกำปฏิสันถารกั๋น พระเวสสันดรอยู่ตี้ไหน ใผจะฆ่าจะฝังกี่ท่วมกี่วาก็จ้าง เปิ้นบ่หื้อเจตบุตรบอก แต่ว่าเจตบุตรสำคัญกึ๊ดว่า พราหมณ์ชูชกเป๋นราชทูต ก็เลยยอมบอกหนตางไป ยอมบอกหนตางเปื้อจะเข้าไปหาพญาเวสสันตระ ต่อไปมันจะเป๋นผูกหก ผูกเจ็ด ผูกแปด แต่เปิ้นนิมนต์อาตมาเตศน์จุจกผูกเดียว อาตมาก็ใจ๊เวลาไปหลายอังคารเหมือนกั๋น ก้าจุจกผูกเดียว อาตมาก็หันว่ามันเมินล้ำไป วันนี้อาตมาก็เลยเบิ้นหื้อมันจบไปเหีย ธรรมก็จบเป๋นตี้เรียบร้อย อาตมาก็ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาท่านเจ้าภาพกู้กู้กู้คน ท่านตี้ฟังวิทยุทุกสถานี ตี้ฟังรายก๋านอาตมานี้ ขอหื้อท่านได้มีแต่ความสุขความเจริญ กึ๊ดสิ่งไหนขอหื้อสมความมุ่งมาดปรารถนา ขอหื้อท่านมีดวงต๋าได้หันธรรม มีต๋าแจ้งต๋าสว่างด้วยปัญญาแห่งพระธรรมนะ แสงพระธรรมนั้นจ้วยเสริมสติปัญญาศรัทธาญาติโยมได้อยู่ดีมีสุข หากอาตมาได้เตสน์กำอันใด อาตมาได้ว่ากำใดตี้มันบ่ม่วน อาตมาขอสุมาอภัยแก่ศรัทธาญาติโยม กำอันใดตี้มันดีก็ญาติโยมก็เอาไปสอนลูกสอนเต้าเต๊อะ กำอันใดตี้มันบ่ดีก็เอาขว้างไปเหีย ถ้าบ่ขว้างก็เอายองหน้าปัดหลังวิทยุนี่ อาตมาจะฮับเอาไปเอง ขอหื้อเจ้าภาพแล้วก็ศรัทธาบรรดาคนฟังนั้นจงอยู่ดีมีสุข เอาละ อาตมาจะสรุปต๋อนต๊าย ว่ากำว่าพราหมณ์ชูชก มันมีฮูปบ่งามบ่ดี ได้แก่อะหยัง ตั๋วชูชกก็คือตั๋วเฮานั่นนะ ศรัทธาญาติโยม มันตึงบ่งามบ่ดีหยัง บ่มีส่วนงามส่วนดีหยังสักอย่าง ก็คือตั๋วแห่งเฮานั่นนะ เฮือนสี่เสาย่องแย่ง เฮือนสี่เสาก็คือธาตุตังสี่ ธาตุในตั๋วเฮานะ ดินน้ำลมไฟนั่นนะ แหล่งเมินกับแหล่งย่อแยะย่องแย่ง ปู่พราหมณ์มันขึ้นต้นไม้ ก็คือเปรียบเหมือนเฮาหวังได้ทำบุญ หวังจะได้ขึ้นสรวงสวรรค์จั๊นฟ้า หมา 32 ตั๋วได้แก่อะหยัง หมา 32 ตั๋วก็คืออาก๋าน 32 ของคนเฮา มันไล่ขบ หมาไล่ขบก็คือว่าไล่หื้อเฮาเกิด ไล่หื้อเฮาแก่ ไล่หื้อเฮาเจ็บ หั้นเจ็บนี่ บึ้กก็เจ็บแข้ง บึ้กก็เจ็บขา ความดัน เบาหวาน ไขมัน สารพัดโรค อันเนี้ยหมาไล่ขบ ศรัทธาญาติโยม เนี้ยหมาไล่ขบ ไล่หื้อเฮาเป๋นหั้นเป๋นนี่ ไปหาหมอยาตังนั้น มาตังหน้าหาหมอ ยาตังนั้น ยาตังหัวเข่า ก็มาตังหน้าแข้ง ยาหน้าแข้งก็ขึ้นสันขา จากสันขาก็ขึ้นเอว ขึ้นหลัง เนี่ยมันตึงไล่ขบเฮาเนี่ย 32 ตั๋วมันไล่ขบเฮา ศรัทธาญาติโยม ขนาดอาตมานั่งอู้นี่นะ เล่นหัวเข่าอาตมาเนี่ย เล่นหัวเข่าอาตมาเนี่ย ง่าง ง่าง ง่างเนี่ย ศรัทธาญาติโยมว่า อาตมาก็เลยบ่จ้างเนี่ยใดเนี่ย หมาไล่ขบ เนี่ยศรัทธาญาติโยม อันนี้อาตมาสรุปต๋อนต๊ายว่าปู่พราหมณ์ ปู่พราหมณ์ก็คือตั๋วเฮานั่นนะ มันตึงมีบ่งามบ่ดีหยัง ส่วนต่างๆ ของตั๋วเฮา เฮือนสี่เสาก็ธาตุตังสี่ หมา 32 ก็คืออาก๋าน 32 แล้วก็หื้อเจ็บหั้นเจ็บนี่ ยิ่งบ่าเดี่ยวซ้ำฮ้าย ศรัทธาญาติโยม โฮงบาลใก้บ้านอาตมานะ ถ้าวันศุกร์นะ ไปเต๊อะ แม่เจ้าเหยเต๊อะ เบาหวานล้วนๆ ถ้าวันศุกร์นะ โฮงบาลใก้บ้านนั่นน่ะ เพราะอาตมาหมอนัดวันศุกร์ วันศุกร์โล ถ้าวันศุกร์หมอนัด มันตึงแม่นนะ เฮาบ่ต้องถามเขาละเป๋นหยังมา บ่ต้องถามเขาละ มันตึงแม่นนะ เบาหวานล้วนๆ ก่อนไปก็ได้ยามาปกนึ่งลุงหนาน ก่อนไปก็ได้ยามาปกนึ่ง กิ๋น 4 เดือนกั๋นนะ ศรัทธาญาติโยมเหย เนี่ย ยาตังนึ่งก็ยังตังนึ่งนะ ถ้าจะต๋ายเมื่อใดก็ถ้าจะป๊นกะหา เนาะ ฮึ ใค่ว่าเอี้ยลู อาตมาก็อนุโมทนากับเจ้าภาพกู้กู้กู้คนเน่อ เจ้าภาพกู้คนอยู่ดีมีสุขเหมือนกั๋นจุปู้จุคน ก๋านแสดงพระสัทธรรมเตสนา อาตมาก็หันว่าสมควรแก่ก๋าลเวลาแล้ว อวสานลงอย่างสมบูรณ์แล้วสำหรับธรรมชูชก หรือว่าธรรมจุจกผูกนี้ เตสน์มาสามสี่อังคารละ วันนี้กั้นใจ๋เอาหื้อจบเหีย เดี๋ยวนี้ 9 โมงป๋ายแล้ว ศรัทธาญาติโยม อาตมาก็จะดีเปิดสายนะ อาตมาว่าปอดีแล้วนะ เอาละ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุข อายุ วรรณะ สุขะ พละ เหมือนกั๋นจุปู้จุคนเน่อ นิฏฐิตัง ขียาสัง วรรณนาวิเศษ จะห้องเหตุธรรมเตสน์เตสนา มหาจาติเวสสันดรจาดก กัณฑ์ตี้ 5 จื้อว่ากัณฑ์จูจก อันจะยกปริยายมีหลายบ่น้อย หื้อปอไหลใค่ปอย้อยปังลง จักขอปงลงวาง ขอย่างด้วยคาถาอันประดับประดา 79 พระคาถาธรรมผูกนี้แน่ เป๋นจ๊ะต๋าแห่งผู้ตี้เกิดปี๋สี ปี๋มะโรง ปี๋งูใหญ่ ก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมจบแล้วเน่อ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมสะพ่องก็เมื่อใดมันจะจบต้านอาจ๋ารย์ ว่าไปหื้อมันแล้วไปเหีย อาตมาก็ว่าแล้วไปละ หื้อ เออ หื้อน่ะ ศีลหน้าวันอังคารหน้าก็ก้อยว่ากั๋นใหม่ว่าอาตมาจะเอาธรรมหยังมาว่าเนาะ ก้อยว่ากั๋นไปใหม่ มันตึงมีปะเลอะปะเต๋อ ธรรมนี่นะ มันตึงมีปะเลอะปะเต๋อ อาตมาก็จะเอามาเล่าหื้อศรัทธาญาติโยม เล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ เอาละศรัทธาญาติโยม ต่อไปนี้ก็ฮ่วมกั๋นฮับปอนเนาะ ฮ่วมกั๋นฮับปอน แล้วอาตมาจะเปิดสายโทรศัพท์แล้วเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อาตมาก็ได้เตสน์ธรรมเรียบร้อย ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ ต๋อนนี้ 3 ทุ่มกับแถม 14 นาที อาตมาก็จะได้วางสายรอกำเดียวเน่อ อาตมาขอเวลาเปิดเครื่องโทรศัพท์กำเดียว อ่ะ มาละ 0892140135 เปิ้นถ้าอี้ท่าแน่อยู่ฮะ ลุงแหนนแน่เฮาเปิด 0892140135 เปิ้นถ้าอี้รอเฮาเปิด บอกก็ว่าเปิดแล้วมาเลย สายแรกจากตางใดแห เจริญปอน ไหว้สาเน่อ เณรเน่อ แม่เพนเน่อ แม่เพนมาแล้วสายแรก ข่าวใจ้บอกเพื่อนตี้อยู่ตี้จัน ก็เจิญมาแต่นวันนั้นเนาะ ครับ ครับ ตี้ไปหาป้อหลวง ป้อหลวงยอย ป้อหลวงแดงเน่อ เออ นั่นนะ อวย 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 ขอสุมาเต๊อะ เออ ป้อหลวงยอย แม่หลวงแดง ครับ ครับ นอกนั้นนี่ นอกนั้นได้หมดละ ครับ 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 แล้วป้อทอง ป้อทอง ป้อตา ป้อทอง ป้อทอง เออ ป้อทอง ป้อทอง ป้อตานี่นะ เออ ถูกต้องหมดแล้วเจ้า ครับ ครับ ขอบคุณเน่อ แม่เพนเน่อ จ้า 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 ฟังชัดเจนทุกสายเณรเน่อ อ้าว ขอบคุณเน่อ จ้า ปลอดภัยเน่อ ครับ เจ้า เจ้า ครับ ขอบคุณครับผม สายแรกจากแม่เพน แม่ไอ้เนก บ้านต้าจ๊าง คนสู้ชีวิต สายแรกจากต้าจ๊างหนองล่อง นี่ละปูนนะ ละปูนมาสายแรก สายตี้สองจากตางใด 0892140135 เดี๋ยวข่อยว่าจี้เบอร์หะเมาะ บ่ได้จี้นะ เจริญปอน อ้าว ตัวแทนปี้น้องบ้านโฮ่งเน่อเณร อันนี้บ้านโฮ่งเนาะ เจ้า แม่อุ๊ยศรีพรมาแล้ว เจ้า เออ ถ้าฟังแกนมาเถิงแล้วแต่ นั่นนะกะ เจ้า ม่วนดี ใค่มันปันแถวนั่นน่ะนะ ฮะ ใค่ปันแถวนั่นน่ะ มันม่วนดี เออ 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 คือกำลังใจ๋เนาะเณรเนาะ กำลังใจ๋เนาะแม่อุ๊ยเนาะ เจ้า โอ้ สะใจ๋ โตโตโต ม่วน นั่งฟังเนี่ย ไหว้กับเปิ้นปั๋นปอนก็ไหว้กำ เออ เอา ขอบคุณ เจ้า โอ้ย นี่ก๋ำลังใจ๋เณร จะฟังตลอดนะเณรเน่อ ครับ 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 ทุกต๋นทุกองค์ฟังอะ เมื่อเจ๊าก็ฟังม่วน แน่กะ ครูบาอาจ๋ารย์ตึงสลับสับเปลี่ยนกั๋นมาลูก เจ้า เปิ้นตึงสลับสับเปลี่ยนกั๋นมา เจ้า เออ ก๋ำลังใจ๋เน่อเณรเน่อ ครับ ปอได้ฝนตกก็กั๋วบ่ได้ยินเนาะ ฝนยังปอดี กะ ฝนยังปอดี โอ้ ตี้บ้านนะ ตกกะ เจ้า ฝนตก อ๋อ เอา ตกน้อย บ่หนัก บ่หนักเนาะ เออ ดีแล้ว เออ ตั๋วแทนปี้น้องบ้านโฮ่งเปิ้นฟังกั๋น เปิ้นโทรบ่ติด โทรบ่ติด เออ ติดแล้ว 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 เจ้า เอา ไหว้สาเจ้า ครับ ขอบคุณเน่อ แม่อุ๊ยศรีพันธ์ นี่บ้านโฮ่งหลวง เจ้า ขอบคุณ ไหว้สาเจ้า ครับ ขอบคุณเน่อ นี่ก็เวียงหนองล่อง 1 บ้านโฮ่ง 1 0892140135 เออ อันนี้อย่างใดโชว์มานี่หยัง โชว์มาเฮ็ดหยัง ข้อยบ่โทรกลับเด้ เออ เอาละ สายตี้สามจากตางใด ฮับสายก่อน เจริญปอน ไหว้สาเจ้าเณร จากตางใดแม่ จากบ้านล่องเจ้า แม่ตุ๊ มาแล้ว แม่ตุ๊อายุยืน เออ แม่ตุ๊อายุยืนมาแล้ว ฟังอยู่ ฟังอยู่ ได้ฟังอยู่ได้อ๋อ ฟังอยู่ ฟังอยู่ เจ้า ก๋ำลังใจ๋นะ ก๋ำลังใจ๋เนาะ แม่ตุ๊เนาะ เจ้า เต้า ขอบคุณเน่อ ขอบคุณนักๆ นะ เจ้า กราบไหว้สาเจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋น ละปูนมาสองสาย โดดเข้าเจียงฮาย บ้านล่องเวียงป่าเป้า แม่ตุ๊วางสายหื้ออาตมาจิ้ม เออ สุมาเต๊อะ แม่ตุ๊อายุยืน บ้านล่อง เวียงป่าเป้า ละปูน 2 เจียงฮาย 1 ต่อไปนี่ถ้าจะเป๋นบ่าพะเยากับลำปาง เอ้ยเหรอ หมอเดานะ บ่ใจ้หมอดู เจริญปอน กราบไหว้สาเจ้าพระเณร มาแล้วห้วยกาน ตั๋วแทนปี้น้องห้วยกาน ตั๋วแทนปี้น้องห้วยกาน ชัดเจนดีนะเจ้า ชัดเจนดี ฟังตั้งแต่ไหว้พระตั๋วอยู่เน่อ ครับ เจ้า เป๋นก๋ำลังใจ๋เน่อ ฟังอยู่ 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 เจ้า กราบไหว้สาเจ้า ครับ ขอบคุณแม่ เออ สายทอง จะ แล้วมันจะไปจริง วันนี้ อย่างก็เวียงแหงวะ โอ้ วันตี้ 25 ก่อนนะ ถ้าจะไปบ่าลูก เพราะมันบ่มีอัน เออ มันบ่มีอันใผนำไป บ่มีใผ มันไก๋ มันบ่มีใผจูง เออ เนาะ อันนั้นก็ก้อยว่า เจ้า กะหำกำเนาะ แม่สายทองเนาะ เจ้า เป๋นหยัง ครับ เจ้า ครับ ขอบคุณเน่อ ครับ กราบไหว้สาเจ้า ครับ เออ มันต้องมีคนจูงไปก่อน ต้องมีคนอารักขาก่อน ถ้าบ่มีคนอารักขาก็นักแก ละปูนมา 3 เจียงฮายมา 1 แน่ แล้วบ้านโฮ่ง บ้านโฮ่ง 2 นี่เนาะ สายตี้ 5 จากตางใด เจริญปอน เจ้า กราบไหว้สาเจ้าเณร แม่สุเกี้ยว ศิลาพรนะ แม่สุเกี้ยว ศิลาพร ศรีเตี้ย เจ้า มาแล้ว ได้ฟังธรรม ได้ฮับปอนตั๋วแล้วเน่อ ได้ฮับปอนแล้วเนาะ เจ้า ติดต๋ามตลอดเน่อ ครับ เณร ครับ ขอบคุณแม่สุเกี้ยวเน่อ เจ้า กราบไหว้สา ครับ เจ้า ครับ เจ้า โอ้ วันนี้บ้านโฮ่งนักเน่อ วันนี้แน่ ดูบ้านโฮ่ง โอ้ วันนี้ตั๋วแตนบ้านโฮ่งนักเน่อ บ้านโฮ่งมา 3 โอ้ เดี๋ยว แม่สุเกี้ยว แม่สุเกี้ยววางสายหื้อกำ สุมาเต๊อะ เอาละ 0892140135 อ่ะ บางทีถ้าอาตมากดไปอ่ะ มันก็จั้งเสียอย่างเอี้ยนี่ เจริญปอน เจ เจริญ เจ้า เอ้า ลูกเณร เอ้า จากตางใด จากบ้านบวก อำเภอลี้ บ้านบวก อำเภอลี้ จังหวัดละปูน เจ้า แม่อำพรกะ แม่หลง แม่หลง แม่หลงนี่เนาะ ฟังกู้อาก๋าน ฟังกู้อาก๋าน เจ้า เออ บ้านบวก อำเภอลี้เนาะ แม่ฟังกู้อาก๋านเนาะ ครับ ฟังแล้วม่วนดี ฟัง เห็น บรรยายม่วนดี เก็บเล็กผสมน้อยเนาะแม่เนาะ เจ้า เก็บเล็กผสมน้อย ฟังกู้ เสียงกู้ ฟังกู้ต๋นกู้วงนะเจ้า ดีละกะ ดีละกะเนาะ เจ้า ครับ ให้ก๋ำลังใจ๋เจ้า ก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋ลูกเณรเน่อ ครับ ขอบคุณเน่อแม่เน่อ เจ้า ครับ ขอบคุณครับผม เจ้า ไหว้สาเจ้า ขอบคุณครับ โอ้ วันนี้ละปูน ละปูนนักเน่อ ศรัทธาญาติโยมวันนี้นะ ละปูนจะชนะพะเยาแล้ว พะเยาอยู่ไหน เออ เอา สุมาเน่อ แม่หลง กดวางสายหื้อกำ สายอื่นมันเข้ามา เฮ้ เอาแหมละแหะ อาตมาจะต้อง แหะ อาตมาจะต้องได้โหลหมดแหะ 0892140135 เนี่ย ตะกี้เป๋นบ่ฮู้กี่สาย เพราะอาตมาได้กดขว้างหมด เพราะโยมเปิ้นบ่วางสายเนาะ เจริญปอน ไหว้สาเจ้า ลูกเณร จากตางใด แม่น้อยสุขสบายเจ้า แม่น้อยสุขสบาย เจ้า ว่าจะใดเนี่ยแม่น้อย ฮะ ว่าจะใด ก็บ่ค่อยสบายเต้าใดอะ เอาสบายแล้วเหรอ นามสกุลก็ตึงเข้าท่าแล้วโหล สุขสบาย นามสกุลก็สบาย เออ สบายแล้ว สบายแล้ว เจ้า นั่นน่ะ นั่นน่ะ หมาไล่ขบนะ นะ หมาไล่ขบ หมาไล่ขบ เออ น่ะ เออ นั่นน่ะ หมาไล่ขบ นั่นน่ะ นั่นน่ะ ยาอันนึ่ง เออ นั่นน่ะ ก๋ำลังใจ๋ลูกเณรเน่อ ก๋ำลังใจ๋เนาะ แม่น้อยเนาะ เจ้าค่ะ ขอบคุณเน่อแม่น้อยเน่อ เจ้าค่ะ ครับ ขอบคุณนักๆ แม่น้อย เจ้าค่ะ สาธุ แม่น้อยสุขสบาย โอ้ย โอ้ย แหะ อาตมาจะต้องได้กดขว้างตลอดเนี่ย ศรัทธาญาติโยมเหย แหะ แล้วมันมาบ่ได้แล้วแหะ เออ ถ้าโยมอู้แล้วก็ก้อยเปิดวิทยุ แล้วก็ก้อยวางสาย กดวางอาตมาก่อนแน่ เอ๊ะ วันนี้นี่บ่ฮู้ว่าเกิดอะหยังขึ้น เดี๋ยวกั๋นเน่อ ฮับสายก่อน เจริญปอน กราบไหว้สาเจ้า ท่านพระเณร จากตางใด แม่เพียรเจ้า บ้านใหม่กาญจนา พะเยาจูน แม่เพียร โอ้ วันนี้พะเยามาสายแรก แต่พะเยาก็หาเข้ามาเน่อวันนี้นะ ฟังอยู่เน่อ ฟังตั้งแต่ไหว้พระปู้นแล้ว ฟังอยู่ ฟังอยู่ เจ้า ชัดเจนดี ฟังแล้วม่วนอกม่วนใจ๋ ได้คติสอนใจ๋ตวย เอา ขอบคุณนักๆ เน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า ให้ก๋ำลังใจ๋ท่านเน่อ ก๋ำลังใจ๋เนาะ เจ้า ขอบคุณเน่อ สาธุ ขอบคุณเน่อ แม่เพียรเนาะ อำเภอจูน จังหวัดพะเยา เจ้า มาแล้ว มาแล้ว พะเยามาแล้ว เออ อีกอะ 0892140135 อ่ะ เดี๋ยวเปิ้นจะว่าเฮาจี้เบอร์แหมเนาะ ก็มันตึ๊บบางเตื้อก็ศรัทธาญาติโยมมาติ๊กติ๊กติ๊กนะ อาตมาก็บ่าน้ำบ่าตานได้ บ่มีว่างได้บอกอะ เจริญปอน ครับ ผมกราบนมัสการสามเณรเจ้า ป้อน้อย ป้อน้อยผลเนาะ โอ้ ใจ๋แล้ว เออ ป้อน้อยผล ป้อน้อยผล เมืองปาน แจ้ซ้อนครับ แจ้ซ้อน แจ้ซ้อน เมืองปาน ลำปาง ครับ เออ อยู่ตำบลแจ้ซ้อน ตำบลแจ้ซ้อน อำเภอเมืองปาน โอ้ เป๋นจาใดป้อน้อย โอ้ ได้ฟังเนื้อหาสาระ บ่ใจ้ฟังเอาม่วนนะครับเน่อ ฟังเอาเนื้อหาสาระ เออ ฟังเอาเนื้อหาสาระเนาะ เห็นแล้ว เออ ดีใจ๋ตวยเน่อ ได้ฟังธรรมะครั้งนี้ ครับ จบได้สี่ตานสี่อาก๋านวันนี้เนาะ น่ากะ เออ ดีใจ๋ตวยเน่อ ขอบพระเดชพระคุณ ต้านพระคุณเจ้า เออ หื้ออยู่คงมั่นตวยเน่อ ครับ เออ ขอญาติโยมไปตลอด อ้าว ขอบคุณป้อน้อยเน่อ ครับ ครับ ขอบคุณหลาย ๆ เป๋นก๋ำลังใจ๋ ครับ หื้อต้านครับ ได้ฟังกู้คืนน่ะ ได้ฟังกั๋นกู้คืน ได้ฟังครูบาอาจ๋ารย์หลายๆ รูปหลายๆ องค์เนาะ โอ้ หลายรูปหลายองค์ ครับ ครับ ขอบคุณป้อน้อยนักๆ เน่อ ครับ ครับ ขอบคุณ ครับ ครับ นี่ก็ศรัทธาญาติโยมเปิ้นก็เป๋นก๋ำลังอกก๋ำลังใจ๋แน่ ครับ เอ อ หอ เดี๋ยวเน่อ สุมาเต๊อะ อาตมาจะต้องได้กดขว้างตลอดแหะ วันนี้เปิ้นบ่ยอมวางสายหื้ออาตมาสักสายเลย อาตมาต้องกดขว้าง แล้วก็ต้องขว้างไปลุหมด เออเนาะ เดี๋ยวกั๋นเน่อ 0892140135 เจริญปอน กราบไหว้สาเจ้า เณร พระเณรเจ้า จาก ม่วนเนาะ จากตังใด โชคกะม่วน จากแจ้โฮมเจ้า แจ้โฮม ศรีบุญเรือง แจ้โฮม ศรีบุญเรือง เจ้า แจ้โฮมนี่เนาะ เจ้า เออ ว่าจะได้ โอ้ ฟังก็ชัดเจนดี ครับ ม่วนแต๊ สุโชคนี่ ตลกดี เออ เออ เจ้า ไหว้สาเจ้า ครับ ขอบคุณเน่อ โยมแม่เน่อ เจ้า นั่น นั่น แม่ไปฟั่งเปิดวิทยุเต๊อะแก เออ น่า โอ๋ย ใจ๋เย็นๆ ก่อนกั๋นเนาะ เออ ลำปางหนา ลำปางมาสองสาย พะเยามาหนึ่ง สันขวางมีหน่อย เจริญปอน ครับ อันนี้สันขวาง แม่ใจ๋ พะเยามาละ ไฟแดง เดี๋ยว เดี๋ยวสันขวาง เดี๋ยวสันขวางดอยหล่อจะมาตวย สันขวางดอยหล่อมาทีหลังเลย กดแต่เจ๊าแล้วบ่ตันเนี่ย กดแต่เจ๊าแล้วเนาะ บ่ตัน เจ้า ฟังตั้งแต่แรกเลยเด้อ อ๋อ ขอบคุณแม่คำเน่อ ตี้เป๋นก๋ำลังใจ๋กั๋นนะ เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋เณรเน่อ ครับ ขอบคุณนักๆ เน่อ ติดต๋ามเอาจ๋นจบเลยเนาะ เอาจ๋นจบเนาะ ครับ เออ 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 แม่คำ แม่คำ แม่เนาะ เจ้า กราบไหว้สาเจ้า เอา ขอบคุณเน่อ ขอบคุณนักๆ เน่อ เจ้า สาธุ สาธุ เออ ญาติโยมสะพ่องก็เกียดหื้อโทรศัพท์ เกียดหื้อวิทยุ เกียดหื้อโทรศัพท์ มันเป๋นหยังโทรมันบ่ติด ติด แต่ว่ามันฮับบ่ตัน เพราะว่ามันนัก จะไปเกียดหื้อโทรศัพท์กั๋นเนาะ โยมเนาะ เจริญปอน สาธุเจ้า เณรเจ้า จากตางใดแม่ จากแม่ฉลาดแจ้ซ้อนเจ้า อ้าว มาแล้ว ฉลาด แม่ฉลาดแจ้ซ้อน ลำปางตี๋เสมอ ลำปางตี๋เสมอขึ้นมาละ ลำปางตี๋เสมอขึ้นมาละ อันว่าธรรมบ่ใค่หื้อจบสักเตื้อเนาะ ม่วนดีเนาะ น่า ตลกดี เออ ตลกดี ม่วนดี ก็เดี๋ยวเปิ้นว่า โอ้ ยังได้ล้ำเหลือหาเอกะเนาะ เฮาก็เปลี่ยนเปิ้นพ่อง ต้านอื่นเปิ้นก็ยังมีหั้นนักอยู่ ว่ากู้ต๋นกู้องค์อะเจ้า น่ากะ น่ากะ ครูบาอาจ๋ารย์เปิ้นนักอยู่ เจ้า ก้อยฟังไป ก้อยฟังไป แม่ฟังกู้ต๋นกู้องค์อะ ตึงวันน่ะ ครับ ถ้าวันใดบ่ได้ฟังนี่นอนบ่หลับเน่อ ถ้าบ่ได้ฟังธรรมนะ นอนบ่หลับ ฝันหันหุ้งหุ้ง ได้ธรรมเทศน์นะ นอนบ่หลับฝันขึ้นฮุ่ง บ่นอนบ่หลับ แต่ก็นอนตึ้มหลับเลย แต่เดี๋ยวว่านอนบ่ ไม่โทรนะ เดี๋ยวว่านอนบ่หลับฝันขึ้นฮุ่งงี้ ว่าเล่นบ่ได้เน่อแม่เน่อ ลิมนต์เน้นมาแอ่วตังเจ็ดซานผ่องได้ก็เจ้า โอ้ ถ้ามีโอกาสก่อนเนาะ โอ้ เจ้า นี่ก็บ่ได้เข้าไปดู โห มันก็ครบรอบ 10 ปี๋แล้วนี่ ตี้เข้าไปแจ้ซ้อนเนี่ย เข้าไปอันบ้านป่าเมี่ยงเนี่ย มากิ๋นไข่แจ้น้ำแร่เจ้า อ๋อ มีโอกาสจะเข้าไปเยียะ บ้านหยังก็แม่ แจ้ซ้อน บ้านแจ้ ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ๋อ บ้านหยัง บ้านแจ้ซ้อนนะกะ เจ้า อ๋อ บ้านแจ้ ตำบลแจ้ซ้อนเนี่ยเจ้า ก็ถูกนะ บ้านนี่บ้านแจ้ซ้อนนะเนาะ เจ้า ขอบคุณนะแม่เน่อ เจ้า ถ้ามีโอกาสจะไปเยียะอยู่เน่อ ครับ เจ้า แม่ฉลาด แม่ฉลาด แจ้ซ้อน แม่ฟองมีไหนฮะ แม่ฟองแจ้โฮมนี่ แม่ฟองบ้านปงดอนนี่มีตังใดฮะ แม่ฟองนี่หายไปเมินแล้วนะนี่ แม่ฉลาดวางสายหื้อจิม สุมาเต๊อะ เจ้า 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 สุมาเต๊อะ กดวางสายหื้อจิม เออ เออ ขอบคุณ 0892140135 0892140135 อ่ะ เฮามีว่างได้บอกพ่องกั๋นยังแควนเนาะ เจริญปอน จากตังใด เวียงป่าเป้าเจ้า เวียงป่าเป้า เจ้า แม่หยัง แม่จันเจ้า อ๋อ ว่าจะใดแม่ ม่วนดี เข้าใจ๋ดีเจ้า เข้า นั่งใค่หัวเลย นั่งใค่หัวต๋อนมัดหมานะ เออ มัดหมานะเนาะ หมานักลงไปอะเนาะ มันนักล้ำนักเหลือลูก เอาไปมัดตังใดก็มันจะคบกั๋น แยกเอาไปมัดแหละ เออ เจ้า แม่จะนั่งฟังอยู่เนี่ย ครับ เจ้า ก๋ำลังใจ๋เน่อลูกเณรเน่อ ครับ ขอบคุณนักๆ เน่อแม่เน่อ เจ้า ครับ ครับ ขอบคุณครับ เจ้า นี่ก็ศรัทธาญาติโยม โอ้ เวียงป่าเป้า เจียงฮายก็มาหลายสาย พะเยาก็มา ตี๋เสมอกั๋น เออ ตี๋เสมอกั๋นมานักแล้วเน่อวันนี้นะ เมืองพานว่าจะโทร เมื่อใดก็โทรบ่ตันนี่เหรอ ลองกดมาผ่อลู เจริญปอน ไหว้สาเจ้า จากตังใด จากอำเภอพานเจ้า แม่วอนเจ้า อ๋อ อำเภอพาน เจ้า โอ้ ต้านเทศน์ได้ม่วนเนาะ เสียงม่วน ตลกเตยเนาะ เออ อากำ อันแม่เหย เอามาว่า เอามาว่า อันศรัทธาญาติโยมเฮาว่าธรรมดาก็ศรัทธาญาติโยมก็จะเหงาหลับแท้เมาะ เออ ซึ่งบ่ใค่หลับ ไปฟังต่อ ใค่ฟังต่อ จบหมดเลย อี้บริบูรณ์หมดละ บริบูรณ์ละ เพราะว่ามันหลายอังคารแล้วแม่ มันหนา ธรรมผูกนี่มันหนา แล้วก็ โอ้โห กว่าจะจบได้ จ่างอู้จ่างจ๋าเนาะ ยกยอปอฟัน น่ากาเนาะ มันจ้างว่าเหรอ มันยอกูลเปื้อขึ้นน่ะ มันว่าปัตตจักรแม่น้ำตังห้าตังหกปะ เจ้า เจ้า อืม ม่วนดี ม่วนดีเนาะ เอาธรรมม่วนๆ มาเตศน์เนาะ ครับ ครับ ก็จะ ฟังติดตามตลอดเจ้า ครับ ก็จะเอามานะกะ จะเอามาอยู่เนาะ เจ้า ครับ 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 ขอบคุณเน่อ เจ้า ยินดีเน่อ ยินดีเน่อ นี่ก็ โอ้ เมืองพาน มาแล้ว เมืองพานมานึ่ง แน่ โอ้โห ศรัทธาญาติโยม ลองเปิดบ่ได้นะ มากั๋นนัก มากั๋นหลาย ปะโถ โถ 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 เจ้าพ่องว่าโทรบ่ติดนะ บ่ใจ้มันบ่ติด ติดนั่นนะ เออ แต่มันฮับบ่ตัน อาตมาเพ่ฮับบ่ตัน บ่ใจ้ว่าเป๋นตาของโยมนะ เดี๋ยวเนาะ ฮับสายกั๋นเนาะ เจริญปอน ไหว้สาเจ้าเณร จากตังใด จ๋ำได้ก่อเนี่ย แม่สีทอนแม่ก่อ เจ้า แม่สีทอน ชัยปราการ เจ้า หนองบัวชัยปราการเจ้า หนองบัว ไชยปราการ เจ้า โอ้ ตุ๊จกม่วนตั้งเริ่มต้นตั้งแต่จบแต่ ม่วนขนาด แต่ว่าครูบาอาจ๋ารย์แต่ละองค์เปิ้นก็จะเตสน์บ่เหมือนกั๋นนะแม่ เออ เณรเตสน์ม่วนขนาด มันเป๋นสไตล์ของใผของมันน่ะ เจ้า สไตล์ของใผของมัน สไตล์ของใผของมัน ใค่หลับต๋าตื่นหมด ครับ ใค่หลับหมด เออ หายใค่หลับเนาะ เจ้า ม่วนขนาด โอ้โห วันคราวหน้าก็ขอเอาธรรมม่วนๆ มาเตสน์เน่อ มีปะเลอะ เดี๋ยวจะเอามา เจ้า โทรได้โทรมากว่าจะติดได้ โอ้โห ติดแล้ว ติดแล้ว แต่มันฮับบ่ตันบ่ได้ จ๊ะ เออ จะไปว่ามันบ่ติด ติดนะ แต่ว่าอาตมาฮับบ่ตันเตื้อบ่ได้ เออ เมื่อใดก็มันบ่ติด โยมคนใดก็โทรมา มันบ่ติด แต่ติดอยู่ แต่ฮับบ่ตัน เออ ติดอยู่ แต่ว่ามันฮับบ่ตัน เจ้า เออ อ่ะ ขอบใจ๋ด้วยนะเจ้า ครับ ขอบคุณเน่อ เออ อ่ะ นี่ก็ขอบคุณเน่อ เนี่ย แม่สีทอน แม่สีทอนนี่ก็ป้วนเน่อ ไชยปราการ หนองบัว อีกอะ หนองบัว ไชยปราการ เอามีก่อ อ่ะ ว่างแล้วนะ 0892140135 เอาว่างละ ว่างละ ว่างละ เข้ามา เจริญปอน ไหว้สาเจ้า จ้ะ อ้าว จบแล้วเนาะ ฮะ ธรรมจบแล้วเนาะ ธรรมจบแล้ว เอากับหมาคันเอาไล่ครบเนี่ยกั๋นเนี่ย แน่เนาะ นั่นเนาะ เมื่อกี้เปลี่ยนเบอร์จ้ะเจ้า ฮะ เบอร์ เปลี่ยนเบอร์เมื่อกี้จันฟู อ๋อ บ้านห้างตาม แม่กี้บ้านห้างตามเนาะ ไล่บ้านสลาคมเนี่ย เออ นั่นน่ะ ถ้า เจ้า สลาคมอะ สลาคมนะ แม่น้อยนะ เจ้า เออ เจ้า แม่น้อย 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 เต้าถามเต๊อะ เออ ถามเต๊อะว่าฮู้จักอาตมาก็ถามเต๊อะ เจ้า ลุงอ้ายก่อนี่ เออ ลุง แล้ว ลุงอ้ายก่อนี่ ถ้าลองถามต่อ เจ้า ลุงอ้ายนี่มัก ลุงอ้ายปัจจุบันขุน ลุงอ้ายมักเมี่ยงนะ เจ้า ลุงอ้ายมักเมี่ยงนะ ทำจังใดก็ได้อะ โอ้ เก็บบิ๊บบุ๊บอันโทรศัพท์นั่นเน่อ ว่าบ่ใจ้ แต่ติดแล้ว บ่ใจ้ว่าบ่ติด ติดอยู่ แต่อาตมาฮับบ่ตัน บ่ตัน เออ ฮับบ่ มันแซงไปแล้วอะ นัก ตะ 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 มา จริงๆ นี่เขาอยู่ท้ายหมดละ บ่เป๋นหยัง เอาหน้าเอาธรรม เอาธรรมมาใหม่เนาะ เอามากะ อาตมาจะเอามาอยู่ เจ้า เจ้าจะฟังมาแล้ว ขอบคุณเน่อ ขอบคุณเน่อ เจ้า แม่กี้บ้านห้างตามนะ โอ้ นี่ก็เปิ้นเจียงฮาย เวียงป่าเป้า เปิ้นก็โทรมากั๋นนักกั๋นหลายเน่อ ศรัทธาญาติโยม สุมาแม่วางสายหื้ออาตมาจิ่ม สุมาเต๊อะ เจ้า เออ เออ กดวางหื้ออาตมาจิ่ม เพราะสายอื่นเข้ามานี่อาตมากดวางบ่ได้ ถ้าอาตมากดวางก็คือลุเลย มีไหนอะ อุ๊ยอ้วน อุ๊ยอ้วนมีไหน เจริญปอน จากตี้ไหนฮะ แสนพรหม แม่สุทัศน์ เจ้า โอ้ ม่วนดีเนาะ เออ วันนั้นปิ๊กแรงว่ะแม่ ก็อันแล้ว แล้วก็ปิ๊กอะ เจ้า อ๋อ ก็มันก็ไล่ๆ กั๋นฮะกะ เจ้า ไล่ๆ กั๋นเนาะ ไล่ๆ กั๋นฮะเนาะ เจ้า ต้านก็แผวว่าค่ำอะ เกือบจะ 4 โมงแล้วเหมือนกั๋น เจ้า เจ้า เต้าเดียวกั๋นนั้นเนาะ นะ เจ้า เออ เต้ากั๋นนะ ก๋ำลังใจ๋นะเจ้า ครับ ก๋ำลังใจ๋เนาะ แม่สุทัศน์เนาะ เจ้า ครับ สาธุ สาธุ เจ้า ครับ แม่สุทัศน์ ดีมูล บ้านแสนพรหม แม่วาง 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 โอ้ สายเข้ามาแต๊ เข้ามาว่าในวันนี้ แต่ละวันนี่ม่วนนะ แต่ เจริญปอน ไหว้สาครับ จากตางใด เออ เดี๋ยวเรา โอ้ ฟังไม่หมดแล้วละ โอ้ ปอ เข้าหา เข้าหา ป้อข่ายเนาะ นั่นแหละครับ ป้อข่ายบ้านป่าบง ป่าบง ป่าบง ตำบล ป่าหัวง่ม ตำบลหัวง่ม อำเภอพาน จังหวัดเชียงราย อำเภอพาน เออ ป้อข่าย ป้อข่าย ว่าจาใดป้อข่าย ป้อข่ายนี่ ป้อข่ายนี่ ว่าม่วนอะละ คนใดมันก็ว่าม่วน ม่วนว่าอะไร เออ ม่วนเนาะ น่าจะตลกดีเนาะ จะจบไปแล้วนี่แหละ น่าจบแล้ว เพราะว่า ปวดโธ่ มันหนานี่ เอาว่าตะน้อยตะน้อยกับ ได้หลายการนะ อันนี้ ได้หลายอังการน่ะ ได้หลายอังการน่ะ อ๋อ วันนี้ป้อข่ายหื้อก๋ำลังใจ๋เหมือนกั๋นเนาะ ป้อข่ายเนาะ มันโทรบ่ใค่ติด โทรจะได้หัว บ่ใค่ติด ติดแล้วนะ ติดแล้ว แต่ว่ามันฮับบ่ตันเตื้อ มันบ่ตันได้ฮับเตื้อ สองเตื้อ สามเตื้อแล้ว เออ ติดแล้ว ได้ฮับ เออ มันบ่ตันได้ฮับเตื้อ เออ ติดสองเตื้อ สามเตื้อ เขาแซงมาหมดละ มันบ่ตันแน่ทั้งหลาย ลูกกั๋นลุบๆ เนาะ นั่นไง อ้าว ขอบคุณเน่อ ขอท่านเจริญเน่อ ลุงเณรเน่อ ครับ ขอบคุณป้อข่ายนักๆ เน่อ ยินดีเน่อ ครับ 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 สาธุ ป้อข่าย บ้านป่าบง หัวงม อำเภอพาน นี่ เออ นั่น เออ นั่น เออ นั่น อี่ป้อจะไปพักสายก่ะ อี่ป้อกดวางก่ะ อี่ป้อบ่ต้องพักสาย เออ อี้ก่ะ อี่ป้อไปพักสายมันก็ผิวปากวิดวิดวิด เจริญปอน เจ้า ไหว้สาเจ้า พระอารักษ์ อ้าว จากตางใด หนองผ้าขาว แม่หลวงสายฝน เจ้า มื่นลำได้โทร นั่น ยังฟังอยู่ น่ะ มันโทรติดยาก เออ โทร ติด คน ติดแล้วก็หลุดไปเหีย ติดแล้วหลุดไปเหีย เออ บ่เป๋นหยัง เจ้า อ่ะ ติดละ ติดละ เออ แม่หลวง เจ้า โอ้ เป๋นก๋ำลังใจ๋นะกะเจ้า เออ ขอบคุณแม่หลวงนักๆ เน่อ เจ้า น่ะ เออ หว่างนี้มันบ่ได้ไปปะกั๋น บ่ได้มีก๋านมีงาน อย่าได้ปะกั๋นแต๊ โควิดมันเลยบ่ได้ปะกั๋น โอ้ น่ะ โควิดน่ะกะ เจ้า เออ น่ะ ใจ๋บ่ดีแต๊ ขอบคุณเน่อ ครับ ขอบคุณแม่หลวงเน่อ เจ้า